สวัสดีครับพี่น้อง เกษตรกรชาวนา พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าวคือเก่า คลิปท่าน สส. สุดารัตน์ สุดารัตน์นะครับเนาะ หรือว่า สส. การ สส. อุบลราชธานีเขต 7 พี่น้อง บางคนเพิ่นก็บ่ฮู้จักเนาะ เพิ่นว่าคอมเมนต์มาว่าไอ้ สส. การบ่มีดอกพ่อใหญ่การว่าซั่น สส. การอุบลราชธานีบ่มี บ่มีคนชื่อการว่าซั่น เพิ่นว่ามีแต่ สจ. ว่าซั่น แต่ว่าเป็นผู้ชายว่าซั่น สส. สจ. น่ะเป็นผู้ชายชื่อการน่ะมีอยู่ แต่ว่า สส. ผู้หญิงชื่อการเนี่ยบ่มี จังซี่เด้อพี่น้อง ถ้าจะเข้าไปกดติดตามเพิ่นก็สุดารัตน์เด้อพี่น้องเด้อ สุดารัตน์ ลิปตพัลลภบ่ น่าจะแม่นนามสกุลเพิ่นเนาะครับเนาะ หรือว่า สส. เขต 7 ก็ได้พี่น้อง สส. อุบลราชธานีเขต 7 ชื่อเล่นชื่อการ หรือว่า สส. การที่เฮาฮู้จักกันดีนี่ล่ะ เพิ่นเป็นกระบอกเสียง เป็นปากเสียงให้กับพี่น้องเกษตรกรชาวนา คนติดดินพี่น้อง สาวหล่า สาวหล่าพ่อใหญ่วิชัยบ่ สส. ปาร์ตี้ลิสต์ของพรรคเพื่อไทย แต่ว่าลูกสาวเพิ่นเป็น สส. พื้นที่เขตเนาะครับเนาะ แล้ว โอ้ เพิ่นคนติดดินอีหลีพี่น้อง เฮ็ดไร่เฮ็ดนากับพี่น้องเกษตรกรชาวนาเฮา แล้วก็เป็นกระบอกเสียงให้กับพี่น้องเกษตรกรชาวนาเฮา ยามที่เดือดร้อนเนาะครับเนาะ ต้องการเงินไร่ละพันแหน่ ต้องการราคาข้าวที่มันเป็นธรรมแหน่น่ะ เพิ่นจะพยายามติดตามให้เด้ เพิ่นจะพยายามติดตามและเป็นกระบอกเสียงให้เฮามาโดยตลอดเนาะครับเนาะ แต่ถึงกระนั้นมันก็มีคนฮักคนซัง ก็มีคนโจมตีเพิ่นนั่นล่ะ บางสิ่งบางอย่างการซ่อยเหลือมันก็ผิดกฎหมายเด้พี่น้อง อย่างเช่นว่า คราวที่แล้วเพิ่นเอาข้าวปลูกแม่นบ่ ข้าวปลูกจากกรมการข้าวไปให้พี่น้องเกษตรกรชาวนาเฮา ถ้าซื้อมันก็แพง ถ้าซื้อมันก็แพง เพิ่นก็เลยขอจากกรมการข้าว แล้วก็ให้เกษตรกรเอาไปแลกเอา 15 กิโล ข้าวเฮานี่ 15 กิโล เอาไปแลกข้าวปลูกของกรมการข้าวได้ 25 กิโล ได้กำไรมา 10 กิโล เพื่อที่จะเอามาหว่านเป็นข้าวปลูกเด้ เป็นพันธุ์ข้าวเนาะครับเนาะ พันธุ์ข้าวปลูก เพราะฉะนั้นแล้ว บางสิ่งบางอย่างที่เพิ่นเฮ็ดไปมันก็แม่นอยู่ ว่าผิดกฎหมายแหน่ หรือว่าในส่วนของการหาเสียงล่วงหน้าบ่นั่นน่ะ แต่ว่าพ่อใหญ่การเบิ่งที่เจตนาพี่น้อง เจตนาแล้วก็คิดในแง่บวก เพราะว่าตอนนี้ยามนี้ ยามเกี่ยวข้าวยามอันนี้ ถ้า สส. ทุกคน ถ้าเห็นชอบแบบนี้ แล้วก็ว่ามีการช่วยเหลือเกษตรกรแบบจริงจังแบบนี้ ก็ซ่างมันเถาะเนาะครับเนาะพี่น้องเนาะ พ่อใหญ่การว่า ถึงแม้ว่ามันจะติดข้อกฎหมาย ก็พ่อใหญ่การก็ยังจะสนับสนุนอยู่ เพราะว่าเพิ่นเห็นใจพี่น้องเกษตรกรชาวนาเฮาเด้ นะครับเนาะ เห็นใจพี่น้องเกษตรกรชาวนาเฮา เพิ่นก็ดูแลคนในพื้นที่ของเพิ่นได้ดีแล้วล่ะ ได้ดีเลย พ่อใหญ่การถือว่าได้ดีเลยแหละ คนพื้นที่ของเพิ่นก็โชคดีที่ได้ สส. แบบนี้เนาะครับเนาะ สส. พื้นที่แบบนี้ แล้วก็อีกท่านหนึ่งก็คือ สส. ชัชวาล แพทยชัย ที่เพิ่นมีผลงานโดดเด่นในเรื่องของการติดตามการทวงหนี้ แล้วก็ติดดิน บ่แม่นทวงหนี้ดอกพี่น้อง ทวงถามในส่วนของสิทธิ์เกษตรกรชาวนา บ่ว่าพื้นที่ไหนก็ซ่าง เพิ่นติดตามให้เบิดเลย แต่ว่าเพิ่นเป็น สส. น้ำดีจังหวัดร้อยเอ็ดเด้ แต่ว่าถึงกระนั้นแล้วเพิ่นก็ติดตามให้ทั่วประเทศคือกัน พี่น้องเกษตรกรชาวนาเฮาได้รับผลกระทบเนี่ย บ่ว่าจะเป็นน้ำท่วม บ่ว่าจะเป็นฝายกั้นน้ำ หรือว่าบ่ว่าจะเป็นไร่ละพัน นี่เพิ่นติดตามมาแบบนี้เด้เนาะ สส. เนาะ แต่ว่าบางคนเพิ่นได้คะแนนนิยมสูงก็ไปอิจฉาริษยาเพิ่นนี่แหล้ว หาวิธีทำลายเพิ่นบัดนี้ เอ้ย ปวดหัวเด้พี่น้องเนาะ แบบนี้ เอาไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อนพี่น้อง ชาวนาค่ะ ดำสิล้มสิตาย ดำปานใดก็โลละ 6 บาท หันมาม่าอยู่ในห้องแอร์ ปลากระป๋องอยู่ในห้องแอร์ มันคือขึ้นเอาขึ้นเอาแท้ แม่นอยู่บ่คะ แม่นค่ะ โอ้ แม่นบ่ อันนี้ละสิล้มสิตาย เออ ปีนี้ล่ะสิเอาราคา ปีนี้เด้อ ใจเย็น นี่แหละครับคือ สส. การ ที่ถูก สส. ส้มพาดพิง ตอนนี้มี สส. คนนี้แหละที่น่าชื่นชมมากที่สุด อยู่กับประชาชนได้ทุกที่นะครับ ไม่อยากจะพูด เดี๋ยวจะหาว่าอวย ก็อยากจะให้ไปติดตามดูการทำงานของ สส. น้องหล่าของเรานะครับ ไปกดติดตามกันได้เลย จะได้รู้ว่าเขาทำงานยังไง เขาอยู่กับประชาชนยังไงนะครับ ที่เพจของสุดารัตน์ พิทักษ์พรพัลลภ ไปกดติดตามกันเลยนะครับ ไม่พูดเยอะ เจ็บคอ บรรยากาศพามาเบิ่งเข้านาปากทางที่น้ำท่วมเป๋เปด 4 มื้อเนี่ย ตอนนี้นี่น้ำมันบกแล้ว เบิ่งปลายเข้าเห็นบ่ เริ่มเห็นปลายเข้าแล้วบ่ ทางใกล้ๆ นี่มันจะเห็นสีน้ำตาลอยู่ แต่ว่าที่จริงมา ถ้าว่าพ่อใหญ่การเบิ่งด้วยสายตานี่ มันมีเข้าเบิดเด้พี่น้อง พ่อใหญ่การเนี่ยซูมให้เบิ่ง มันมีเข้าเบิดเด้ นี่ๆๆ เห็นบ่ นี่มันมีต้นเข้า โอ้ มันแตก กล้องมันแตกเนาะ กล้องพ่อใหญ่การบ่ค่อยดีเท่าใด โทรศัพท์อะ เอาเป็นว่าเท่าที่พ่อใหญ่การเบิ่งด้วยสายตาเนี่ย โอเคอยู่ โอเคอยู่ แต่ว่าถามว่ามันได้ซ้ำบ่ ได้ซ้ำหม่องห้องน้ำห้องอะเจาะอะแจ้น่ะ มันก็บ่หลายดอก บ่หลาย บ่หลาย แต่ว่าเบิ่งภาพรวมแล้วทางพุ้นเห็นบ่เลย ทางพุ้นเฮาเบิ่งไกลๆ นี่มันจะเห็นปลายเข้าบ่เลยนี่ เขียวปึดเลยเนี่ย เขียวปึดเลย โอ้ ผ่าน ผ่าน ไฮ่นี่ผ่าน ไฮ่นี่ก็ผ่านละ ไฮ่ใหญ่นี่ผ่านละ มาเด้อพี่น้อง เข้าพ่อใหญ่การผ่านแล้ว ต้องการเข้าปลูก พันธุ์เข้าปลูกปีหน้านี่ กข.6 ต้นเตี้ย กข.6 เน้นย้ำว่า กข.6 เด้พี่น้อง แต่ว่ากลายพันธุ์มาแล้ว เพิ่นเอาไอ้ DNA มาเฮ็ดใหม่แล้วนะครับ จากกรมการข้าวมาผสมพันธุ์ใหม่แล้ว เป็น กข.6 ต้นเตี้ย กข.6 ต้นฉบับเฮามันจะสูง มันล้มง่าย แล้วผลผลิตมันไร่หนึ่งก็เต็มที่ก็ 700 800 โล แม่นบ่ 600 โลอะ ตีไป 600 โลต่อไร่ แต่ว่า กข.6 ต้นเตี้ยนี่ DNA มาจาก กข.6 ต้นฉบับ ที่นี่ เพิ่นเอามาเฮ็ด DNA ผสม DNA ใหม่แล้ว เป็นต้นเตี้ยแล้วพี่น้อง เข้ามันจะต้นเตี้ยแล้ว มันจะบ่สูง มันจะบ่ล้มง่าย เรื่องที่สอง มันจะต้านทานโรค ต้านทานโรค โรคไฟไหม้ โรคหยังเนี่ยล่ะนะครับเนาะ ต้านทานโรคได้ อย่างที่สามก็คือผลผลิตมันได้สองเท่าของ กข.6 ต้นสูง ต้นฉบับน่ะ มันได้สองเท่าเบิดนี่พี่น้อง สมมุติว่ามันได้ 600 โลแม่นบ่ ของเก่าได้ 600 โล แต่ว่าของใหม่นี่ได้ประมาณตันหนึ่งน่ะ ตันหนึ่งถึงตันเอ็ด ตันสองพุ้นละ ถ้าเข้างามๆ กับถ้าปุ๋ยถึงๆ ก็ตันสองพุ้นละ แต่ว่านาพ่อใหญ่การก็รองพื้นด้วยขี้ไก่อัดเม็ดเด้พี่น้อง รองพื้นด้วยขี้ไก่อัดเม็ด พ่อใหญ่การจะบ่ใส่ปุ๋ยสูตรเริ่มต้นเลย ประหยัดต้นทุน เพราะว่าราคาเข้าเฮาบ่ฮู้เนาะครับเนาะ ราคาเข้าเฮาบ่ฮู้ว่าปลายทางข้างหน้าที่เวลาเฮาเก็บเกี่ยวแล้วอะ ราคาเข้ามันจะไปส่ำใด เพราะฉะนั้นลดต้นทุนไว้ก่อน ลดต้นทุนในการผลิตไว้ก่อน ใส่ปุ๋ยขี้ไก่อัดเม็ดแล้วจบเลย จบเลยพี่น้อง จบเลย แล้วเฮาใส่ปุ๋ยขี้ไก่อัดเม็ดแล้ว เฮาจะไปหว่านปุ๋ยเคมี จะไปหว่านรอบเดียว รอบสุดท้าย ก็คือช่วงที่ต้นเข้ามันกำลังจะตั้งท้องเนาะครับนะ ช่วงนั้นพ่อใหญ่การจะใส่ปุ๋ยเคมี ใส่โตท้ายหลายๆ นะ มันเป็นจังซั่นเนาะครับเนาะ ขี้ไก่อัดเม็ดที่พ่อใหญ่การจำหน่ายพี่น้อง สั่งมาได้เด้อ ปุ๋ยขี้ไก่อัดเม็ดเนาะ สั่งพ่อใหญ่การได้ พ่อใหญ่การมีจำหน่ายให้อยู่ ราคาส่งพี่น้อง บ่ได้แพงหลาย แบ่งปันให้กับพี่น้องเกษตรกรชาวนาเฮา แต่เวลาสั่งนี่ สั่ง 100 กระสอบเด้อพี่น้องเด้อ บ่แม่นว่าสั่ง 50-60 สอบ หรือว่าสั่ง 7-8 กระสอบนี่พ่อใหญ่การไปส่งบ่ได้เด้ สั่งมา 100 กระสอบเด้อ ถ้า 100 กระสอบพ่อใหญ่การถึงจะได้ไปส่งให้เนาะ พ่อใหญ่การถึงจะได้ไปส่งให้ โทรหาพ่อใหญ่การได้เลย 065 271 9722 อันนี้เบอร์โทรพ่อใหญ่การเด้อ พ่อใหญ่การรับสายเอง โทรสั่งได้พี่น้อง สอบถามราคาใกล้ไกล รวมส่งรวมหยังเบิดแล้ว ราคาส่งเนาะครับเนาะ แต่ว่า 100 กระสอบ 100 กระสอบ แต่ว่าเข้าปลูกเนี่ยโอเคแล้ว ผ่านแล้ว เข้าปลูกพ่อใหญ่การเนี่ย พันธุ์เข้า กข.6 ต้นเตี้ย มันต้องปรับเปลี่ยนไปนำพี่น้อง เพราะว่าเฮาจะเฮ็ดเดิมๆ ใส่เดิมๆ แบบรุ่นปู่รุ่นย่ารุ่นพ่อรุ่นแม่เฮา มันก็มีมาแต่โดนแล้วล่ะ แต่ก็ลองปรับเปลี่ยนเบิ่ง เพราะว่าเพิ่นใส่แล้ว เท่าที่ศึกษาดูมันก็เห็นผลอีหลี แล้วก็เนาะ พันธุ์สายเข้าใหม่ๆ เนี่ย มันก็เห็นผลอีหลี ก็ลองเบิ่ง ลองใส่เบิ่งว่ามันจะเป็นจั่งใดเนี่ยนะ ถ้าใผสนใจก็โทรสั่งสายพันธุ์เข้า หรือว่าคอมเมนต์มาสั่งได้เด้อ เดี๋ยวพ่อใหญ่การจะได้ อันนี้ไว้ให้เนาะครับเนาะ เดี๋ยวพ่อใหญ่การจะได้แบ่งล็อตไว้ให้ เพราะว่ามันมีบ่หลาย มีจำนวนจำกัดเด้ ถ้าเบิดแล้วก็เบิดเลยนะครับเนาะ เบิดแล้วก็เบิดเลย เอา ผ่านแล้วละ ผ่านแล้วละ ข้าวปลูกก็ได้ อ่ะ สรุปแล้ว ในส่วนของท่าน สส.กานต์ สุดารัตน์ ลิตพัลลภ น่าจะแม่นนั้น นามสกุลนี่นะครับเนาะ ลิตพัลลภ แม่นบ่ฮะ น่าจะแม่นอยู่ อุ้ย พ่อใหญ่กานต์จำบ่ได้ ตะกี้ก็ฟังอยู่ แต่ว่าจำบ่ได้อีกละ ความจำสั้นพี่น้อง ซุมื้อนี้คนความจำสั้นเด้ เพราะว่าเล่นโทรศัพท์หลาย อ่ะ เป็นอันว่า สส. ที่เป็นกระบอกเสียงให้กับเกษตรกรชาวนาเฮา ที่น่าเชื่อถือได้ก็จะมีนี่ล่ะเนาะครับเนาะ ท่านก็ถือว่าเป็นคนดีคนหนึ่งนั่นล่ะ คนไหนดี คนไหนเฮ็ดดี เฮ็ดกับเกษตรกรดี เฮ็ดกับชาวนาดี เฮาก็ต้องว่าดีเด้พี่น้อง บ่แม่นบ่ บ่แม่นว่าไปใส่ร้ายป้ายสีเขา ไปขวางเขา เจ้าของก็บ่ได้เฮ็ดหยัง บัดนี้นั่งอยู่แต่ห้องแอร์พุ้น เอ้ย ยังมาหาเรื่องหาราว ยังมาหาขัดขวางการช่วยเหลือชาวนาอยู่เนี่ยนะ เนาะครับเนาะ ถ้าอยากให้ประชาชนฮัก หรือว่าอยากให้เกษตรกรฮัก ก็เป็นกระบอกเสียงให้กับชาวนาติล่ะ ทวงถามผลประโยชน์ที่เกษตรกรพึงจะได้รับนะ แม่นบ่ อันไหนที่เกษตรกรพึงจะได้รับ หรือว่าอันไหนที่เกษตรกรมันเป็นผลประโยชน์ของพี่น้องเกษตรกรชาวนา ก็ต้องปกป้อง ก็ต้องฮักสมฮักษา แล้วก็คอยสนับสนุนเกษตรกรชาวนา เป็นปากเป็นกระบอกเสียง อันไหนดีๆ ก็เอามาให้แบ่งปันให้กับเกษตรกรติเนาะ เพราะว่าประเทศไทยนี่เกษตรกรบ่ฮู้จักกี่ล้านคนเด้ ยามหาเสียงพู้น อุ้ย ไหว้ฮอดหัวกะไดบ้าน ยกมือไหว้งามบ่งาม เพิ่นว่าซุมื้อนี้ สส. ก็ได้ ไผเงินบ่หลายผู้นั้นบ่ได้เป็นเด้ บ่ว่าสมัครหยังเด้พี่น้อง ตั้งแต่ผู้ใหญ่บ้านขึ้นไปละ เงินหลายผู้นั้นได้เป็น ผู้ใดเงินหลายผู้นั้นได้เป็นเนี่ย บ่ว่าจะเป็นผู้ใหญ่บ้าน หรือว่า สจ. หรือว่านายกเทศบาล หรือว่า สท. หรือว่า อบต. อีหลี ซุมื้อนี่คือกันบ่พี่น้อง ถ้าไผเงินบ่หนา เงินบ่หลายนี่ ยากเด้สิได้เป็นเนาะครับเนาะ แต่ว่าส่วนน้อยที่ว่าจะมีคะแนนนิยม หรือว่าคะแนนความสงสาร หรือว่าจะมีคะแนนความดีนี่ มันมี แต่ว่าส่วนน้อยดอกพี่น้อง ส่วนน้อย ส่วนมากก็จะ เอ้ย สู้เงินเพิ่นได้บ่ แค่นั้นล่ะ เอา อันนี้ก็ถือว่าเป็นอุทาหรณ์ละกันนะครับเนาะ สนับสนุนคนทำความดีต่อไป สนับสนุนคนที่เป็นกระบอกเสียงพี่น้องเกษตรกรชาวนาทั่วประเทศต่อไปพี่น้อง ส่วนหนึ่งพ่อใหญ่กานต์ก็จะได้ติดตามทวงถามเป็นกระบอกเสียงกับพี่น้องชาวนาเฮาทั่วประเทศคือกัน เข้ามาแล้วก็กดติดตามพ่อใหญ่กานต์ไว้เด้อ มีข่าวดีๆ เกี่ยวกับเกษตรกรโดยเฉพาะเลย ความคืบหน้าเป็นจังใด ทุกเรื่องพ่อใหญ่กานต์จะได้นำเสนอมาให้รับชมเนาะครับเนาะ คลิปหน้าพ่อใหญ่กานต์จะนำเสนอในส่วนของเรื่องงัวควาย ราคางัวราคาควาย คลิปหน้านี่ ภายในมื้อนี้เนาะครับเนาะ แล้วก็เกิดเหตุที่บ่คาดคิด เรื่องภัยธรรมชาติเกี่ยวกับงัวกับควายเฮา ให้เฝ้าระมัดระวังจังใด แล้วก็ยังบ่พอ เอางัวเอาควายติดกับ เอาไว้นำกับคอกเฟียงคอกงัวนี่ อันตราย พ่อใหญ่กานต์มีแฟ้มภาพแฟ้มข่าวให้เบิ่งคือเก่าเนาะครับเนาะ เป็นข่าวมาแล้ว งัวควายล้มตาย โอ้ย เป็นตาหลูตนเจ้าของ ลุบแฮง คลิปหน้าพบกันใหม่พี่น้อง คลิปนี้สวัสดีครับ